কিতা আছাও দেখরায়নি? আর তুমি কে? আমি? ওই, আমি অইলাম গি তুমাতান বাড়ির নতুন কামর মানুষ বা। ও, ওই, ওই, আব্বায় কইছইন। বাড়িত আর কেউ নাই নি? আছইন রে পুত, অইলে আমার তো বিশ্বাস অর না। তুমি বাংলাদেশো আইছো না আমি লন্ডন গেছি গি? বুঝলাম না, বাড়ির কামলা বেটায় দেখি মালিকর লগে ফাতলামি করে। ও বাবা। মাতিও না। আম্মা, ও আম্মা। এরে। সালামু আলাইকুম আব্বা। ওয়ালাইকুম সালাম। মাই গো, আমার ফুয়া দেখি আইছইন। ভালা আছো নি আম্মা? ভাই, ভালা আছো নি? অয়, ভালা আছি। অইলে একটা জিনিস আমি বুঝলাম না আব্বা। কিতা বুঝলে না বেটা? কইলে নু সন্ধ্যা 6টার সময় সিলেট লামবে। ও, অতার লাগি বাড়ির কামলা পাঠাইছো রিসিভ করাত নায় নি, আর ফাতলামি করাত। আক্কেল আলী ভাই, কটাই চাচা মুরব্বি মানুষ, অউ একটু ঢং করিলাইন। এই, তুই মুখ বন্ধ কর, তোরে ইনো মাততে কইছি নি? এক কামলার দরদি আইছইন আরক কামলি। ও ভাই, মাথা ঠান্ডা করউক্কা, আউক্কা, ঘরো আউক্কা। বাড়িত ইতা কুকীর্তি দেখলে মাথা ঠান্ডা থাকে কিলা? কি দরকার আছিল রে ভাই, তুমি বারাইবার? কিতার লাগি বারাইলায়? ও আমজাদ ভাই। কটাই চাচা, তুমারে কতদিন কইছি একটু সাবধান অইয়া চলতায়, তুমি জানো না নি ইতা কি জাত মানুষ? দূর হ বেটি, ইতা মনো থাকে না, একটু বয়স অইগেছে, বুঝো না? আমরা গরিব রে বাবা, কিল লাত্তি উষ্টা খাওয়াও তো আমরার ধর্ম। কিওর গরিব বেটি? দেখিস, একদিন না একদিন চাচা লন্ডন যাইবো। ও বা, তুমার হায়া শরম কুন্তা নাই নি? ও মাই গো, ইতা তুকাইলে কিতা পেটো ভাত পড়বো নি? দেখি আমার কাছে দেও। না ভাই, পারতে নাই। তুমি এক মানুষ রে বাবা। কোন মিস্তরি নাও বানাইলো, কেমন দেখা যায়। হেইয়া, ঝিলমিলি ঝিলমিলি করে রে ময়ূর পঙ্খী নাই। হু হু, ঝিলমিল ঝিলমিল করে রে ময়ূর পঙ্খী নাই। মিস্তরি নাও বানাইলো, কেমন দেখা যায়। এই, খাড়া ভাই, টুক্কা দিলে কুন বায়? কিতা রে, এই ঘটক মতই, মানুষরে রাস্তাঘাটো যাতানি বাদ দিলে না নি? কেনে বে, তুই বেটি মানুষ অইলে কুনদিন? পথে ঘাটে তো বেটাইন্তে বেটিন্তরে মাতায়। হ্যাঁ, বুঝছস নি? না, না, আমি না কইলে বুঝবে কিলা? এই হুন, যাইতাম আক্কেল আলীর বাড়িত, যুদি ইনো না যাইতাম, বুঝছস নি? তাইলে তোর লগে বুঝাপড়া অইগেলো অনে। ও, বুঝছি, বুঝছি। আক্কেল আলী আইছে নু, এরলাগি তো খবর পাইলিছস। খবর পাইতাম কইতনে বে? এ আমারে ফোন দিছে, বুঝছস নি, যাওয়ার লাগি, অউ দেখা করাত যাইরাম। কিতা দেখা করাত না মাল লুটাত রে? এই, তোর এখান পাইলে নি রে, হে? 1000 মাতর মাঝে 100 খান মিছা মাতিয়া পয়সা মারা। এরপরে আরে মনা, আমরা তো কাম করি খাই, তুই তো তেল মাইরা খাস, তেল মাইরা। হ্যাঁ, বুঝছস নি? ও বুঝবে কিলান, আমি তো এবার কইছি না। আচ্ছা, ওই, কছাইন, কানো তেল মারাই? আর কই, আক্কেল আলীর হনো। এই নিমাই চুকি ফুয়া, হিনো বলতে কুনখান বুঝাইলি রে, হে? তুই আর বুঝা লাগতো নায়, যাগি, তেল ঠান্ডা অইযিবো। হ্যাঁ, বুঝছস নি? না কইলে বুঝবে কিলান। আচ্ছা, তে আর কি ফরজ কাম সারাত, বুঝছস নি? আর তোর লগে রাইত বুঝাপড়া অইবো। রাত? ও যার ওই ফরজ কাম সারাত, বেইমানের বেইমান। মতই টেকনিকে, টেকনিকে মারবো, যারে মারে। চিন্তা করিও না, আমি আম্মার লগে আজকেউ মাতমু। তে তো ভালা অইছে, তুমার ভাইর লগে বিষয়টা মাতিলাও। ইনো ডরানির কিতা অইলো? ডরাইলে সবতা হারাইবায়। কার লগে মাতস বেটা? কেউ নাই আম্মা। কেউ নাই কস কিতা? দেশো আওয়ার পর থাকি আস্তা দিন কার লগে মাতস? আম্মা, আমি একটা মেয়েরে লাভ করি গো। ও বেদিশার বাচ্চা, ইখান আগে কইতে না নি? ডর তো লাইলাইছলায় গো মাই। ও বেটা, ফুড়িগু কে? আর বাড়ি কই? আম্মা, তারা টাউনো থাকে। আচ্ছা, হুন চাই, তোর লগে পরিচয় কিলা? আম্মা, আমি ইংল্যান্ড থাকতে আমার লগে ফেসবুকে পরিচয়। ও, ফুড়িগু ভালা আছে নি তে? আর জাত বংশ কিতা? সব ঠিক আছে। আমরার লাখান টাউনো তারার বাসা আছে। ভাই তো এখন লন্ডন, দেশো আইছইন বিয়া করতা করি। ও, আচ্ছা বুঝছি। তোর বাপে ফোন দিলে আমি মাতমুনে। আর ভাইয়ে ফোন দিলে? হ্যাঁ, আগে তোর বাপরে জিত করি। আব্বারে কত করি কইলাম, আমরা দুই ভাই লন্ডন আছি, তুমি দেশো আইও, না তাইন বাইরে পড়ি রইছইন। তোর বাপে আমার কথা হুনইন নি? আচ্ছা, তোর বিয়া লাগলে দেশো আউক্কা, আর যাইবার দিতাম নায়। আচ্ছা, তে তুমি ঘরো যাও, আমার থুড়া মাত রইছে। বেজ্জতর ফুয়া, সকাল মাত্র শেষ করি ঘরো আয়, ভাত খাইতে। আম্মারে ম্যানেজ করি লাইছি, এখন আব্বা, ভাই আর ভাবি রইছইন। এই চুমকি কই বে? খানি রেডি করছত নি? ও বাবাজি, ফুড়িগিয়ে বাসন ধরে না। 2টা মিনিট লইলিব। ও আচ্ছা, তাই বাসন ধর বুঝলাম। তুমি ইনো কিতা করো বইয়া? কিচ্ছু না, শরীরে জুইত দের না, ও একটু সময় বইছি। এই বেটা, বইতে তো ঠিক আছে, বওয়ার জাগা পাইলে না নি? ইনো চেয়ারো বওয়াত কেনে? ভুল অই গেছে রে, বুঝছো নি? এর লাগি। কিতা বেটা, কিতা অইছে? কিতা অইতো আবার? কামলা বেটা মালিকর চেয়ারো বওয়াত কেনে? ভাইসাব।